안녕하세요. 셀프케어 도우미 가스코입니다. 오늘은 탈취제를 소개를 해드리겠습니다. 바로 이 앞에 있는 것들인데요. 얘는 지금 섬유용 탈취제입니다. 섬유용 탈취제고 향기도 있고 냄새를 완화시켜주는 효과가 있습니다. 뿐만 아니라 곰팡이가 생기는 것들도 완화시켜 줄 수 있는 그런 기능이 있고요. 자동차용 탈취제는 섬유용보다도 조금 강도가 업된 그런 탈취제예요. 즉 냄새를 완화시켜 주는 효과도 있고, 그 다음에 균들이 활성화되는 것들도 완화시켜 주는 그런 효과가 있어요. 그래서 송풍구라든지 에어클리너 같은 데 이렇게 뿌려준다든지 매트 같은 데 뿌려주시면 좋을 것 같습니다. 지금은 캠핑을 와 있는데요, 불도 피우게 되고 그 다음에 요리도 해 먹게 되잖아요. 그러면 요리 냄새라든지 그런 불냄새 같은 것들도, 불냄새 같은 경우에는 냄새가 잘 안 없어지는 그런 특징이 있어요. 하지만 음식 냄새라든지 이런 것들은 많이 완화가 될 수 있어요. 그래서 한번 스킨에 뿌리는 거를 한번 보여드리도록 하겠습니다. 락을 이렇게 누르고 써야 됩니다. 얘는 해서 당기게 되고 약간 이렇게 고르게 이렇게 분사가 될 때 뿌려주는 게 좋아요. 텐트를 접기 전에 하는 게 아니라 철거하기 전 한 2시간, 3시간 전에 이렇게 미리 해 두시는 게 좋습니다. 뿌려가지고 코에 들어가거나 그러면 안 좋으니까 가급적이면 통기가 되는 데서 이렇게 작업을 해 주시고요. 중요한 거는 음식에 들어가지 않게, 사람이나 반려견, 반려묘라든지 이런 애완동물한테 이렇게 뿌리시거나 그러시면 안 됩니다. 이게 호흡기로 직접 들어가는 건 안 좋고, 섬유에 묻어서 탈취라든지 이런 항균이라든지 이런 효과가 있는 거기 때문에 그런 용도로 잘 활용하셨으면 좋겠습니다. 이런데 야외에 놀러 오면 벌레도 많이 꼬이고 이러잖아요. 벌레가 꼬이는 것도 조금 완화가 되고, 곰팡이가 쉽게 생기는 것도 완화시켜 주는 겁니다. 안 생기는 게 하는 건 아니에요. 하지만 가급적이면 텐트는 건조를 한 다음에 이렇게 접어 주셔야지 되겠죠. 안 그러면 곰팡이가 쓸게 되고, 곰팡이가 생기게 되면 착색이 돼 가지고 안 빠져요. 이런 옷에도 좀 뿌려주세요. 섬유용 탈취제니까 이렇게 뿌려주시면은 냄새도 완화가 되고 좋아요. 이렇게 신발에도 뿌리고, 이 신발 벗어가지고 이 안에도 좀 뿌려주세요. 이렇게 그러면 발냄새도 조금 완화가 돼요. 이렇게. 자, 이렇게 해서 말린 다음에 신으셔야 되겠죠. 물론 탈취제를 활용하는 영상을 보여드렸고요. 자, 이 영상이 여러분들에게 탈취제를 활용하는 데 있어서 작은 도움이 되었으면 좋겠습니다. 이상입니다.